Karbi Club. Thank you, Sonali Jaintia. Next, Karbi Club. Karbi Club. ইয়াৰ বাহিৰে কাৰ্বি ক্লাবৰ পৰা কাৰ্বি আংলং অট'নমাছ কাউন্সিল EM হৈছিলে সুন্দৰ অঞ্চল পৰা আৰম্ভ কৰি বহুত বহুত আৰু স্পীকাৰ ইয়াৰ পৰা কাৰ্বি ক্লাবৰ বহুত অৱদান। গোটেই ৰাইজে এইটো যিটো কাৰ্বি ক্লাবৰ তেওঁ কৈছে ইয়াত এটা ফ্ল'ৰ লাগে বুলি। মই ইয়াত অপেন ষ্টেজ আৰু বাউণ্ডেৰী ৱাল, এই অপেন ষ্টেজ আৰু বাউণ্ডেৰী ৱালত যিটো মই আজি ঘোষণা কৰি দিছোঁ, open stage, boundary wall, Karbi Anglong autonomous. গতিকে এই ক্লাবটো বোকাজান কাৰ্বি ক্লাব, কিন্তু ইয়াত কাৰ্বি, অকল কাৰ্বি নহয়, সকলো জাতি জনগোষ্ঠীয় ইয়াতে সদস্য দেখিবলৈ পাব। গতিকে ইয়াত যিমানখিনি ইয়াত জনজাতি আছে, তেওঁলোকৰ ইয়াত এই বোকাজানৰ কাৰ্বি ক্লাবত বঢ়াই গৈছে। সেইকাৰণে ভাল লাগে। Nanglitum kelang bom lake Malong News 24/7, hamphang apharman klardak abirta.